Et là, ça l'a vraiment que nous. Welcome back to my YouTube channel. If you are new on my channel, I am Nicole Organa from Philippines. So for today's vlog, here we are again, and yeah, we are well prepared for tonight's episode because we know that for tonight's episode, it's gonna be the last. But anyways, nagbinig ako dahil nagdagat sa break. I'm a bright girl. I don't know what to say because I am feeling so sad for today. I mean for tonight, because we all know that for tonight's episode is gonna be the last. And we are all wishing for another series. Am I the only one who wants another series? Okay lang sa akin na hindi magkaroon ng season 2. But I need new series of Bright and Win. New series of Bright and Win, not Bright Win in one series and hindi sila ganun, no? Do you get my point? No. But if that is what they want, I will continue support them. Ang hinihiling ko lang ngayon is kung hindi man tayo bigyan ng GMMTV ng season 2, bigyan man lang nila tayo ng another series which is Bright Twin Couple. Okay, couple sila ha, hindi sila yun nandasig. I know you guys excited for tonight's episode and well, I am too. I actually don't know what to feel. I feel so emotional because yun, hindi na tayo maghihintay ng panibagong ma-episode every Friday. Wala na tayong aabangan every Friday. But that is life. I am so happy dahil successful tong series nila at the same time. Sad dahil for sure we all gonna miss Sarawat Tain couple and other couple in Still Together. From the bottom of my heart, Sarawat Tain will always be in my heart. And dahil dito sa Together the series, natuklasan ko ang mga ang BL series. Namulat ang mata ko sa ganitong mga series. Kasi dati hindi ako nanonood ng ganito, but thanks to Together the Series, sila ang dahilan kung bakit natuklasan ko ang Bright Win, natuklasan ko ang GMMTV Boys, natuklasan ko ang iba't ibang BL series, and now I want to go to Thailand so bad. But without... Tama na yan, mamaya tayo magdrama-dramahan. Without further ado, let's get started. Gusto siya! Oh my god, nangutik na hulog yung... Wait lang. Mag-i-start na ngayon ko pa ng binigyan. Ano ngayon ko pa? Ngayon pa. Ayan na po siya. Mausap ang shop. Di ka isip sa api. Goodbye. Abi pa. See ya. Lala, hindi ka siya. Chom. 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 Walang ditong dalawa. เรื่องงานดูแลไปรักตาซอย เปิดให้ตื่นเต้นอย่างนั้นมึงอันนี้เชื่อกูดิกูตื่นเต้นแบบนี้
พวกมึงคือกูมีเรื่องจะปรึกษาแน่ไอ้นี่ที่เซอร์ไพรส์เนี่ยไอ้ที่เซอร์ไพรส์เนี่ยอันนั้นมันก็จะเป็นนักโง่เซอร์ไพรส์วันครบรอบซื้อกำไรกระเป๋าป้องรู้ป้องรู้ทุกคนรู้จะทำจะไปบวกไอ้ที่ไปยูปันยูปันพีซจุกยูปันอย่าให้เสียชื่อฟงพูดดีเว้ยกิจกรรมริมชายหาดนี้มันโอ้เหมือนกูเลยมึงฟังกูก่อนกูหมายถึงเล่นกีตาร์ริมหาดพี่โนคลอเสียงขึ้นขึ้นโอ้ใต้แสงดาวใช้เงินชมรมเนี่ยเชี่ยนี่สิวะฟงพูดดีแตกเลยนุ้ยหน้าแตกเหรอหมายถึงปากมึงจะแตกพูดมึงต่อยมึงจะถามทำไมเนี่ยหน้าแตกอยู่แล้วโอ้โหมึงแน่ใจเหรอจำได้อ่ะดีนะมันชื่อกูรสสารวัตรปะบาเดี๋ยวนะไอ้วะจำได้ป่าวว่าดูอะไรจำได้ครับวางมันไปเลยไอ้ชั่วนั่นก็เหลือเรื่องเดียวที่กูกังวลละเรื่องอะไรวะที่นี่เนี่ยเป็นโรบินสันเรื่องที่ดีพอดีไหมใช่เขาแฮปปี้แต่เขาไม่ได้แฮปปี้ด้วยกันไงโอ้ยเกิดทะเลาะตอนไหนทะเลาะมาทะเลาะตอนที่ไปทีเที่ยวกันกูทำไงดูว่าจะสีฟ้าเลียนวะเลียนวะดูโอ้ยมิสกูเซนะโอ้ยมิสกูเซนะโยนะทุกคนครับลำดับต่อไปเดี๋ยวให้ประธานกล่าวเปิดกิจกรรมเสร็จแล้วมั้ยเฮ้ยเร็วอีกแล้วเร็วแหววยังแค่นั้นอนุบาอนุบาอนุบาโอ้ไม่ได้ไปแล้วSana all, sana all. Gusto mo na lang maging lalaki. Ano ba? Sayang. Boss Pair. Mamiss ko sila. Dito naman ni Green.Uy, nahalata niya si Pimil, tsaka si Pukong. Nag-aawin siya! Ano ba? Lagi kayo nag-aaway! Nag-aaway na naman kayo, bakit kayo ganyan? All the love lang, no?Tingnan mo, lagi sila nag-aaway. Ito na, magkabali mo na sila, feeling ko. Yes! Oh my god, I'm so excited for this! Daw ว่าเรานอนเบียดกันก็ได้นะเว้ยก็ถ้ามาคุยกับเราดีๆตั้งแต่ทีแรกอะมันก็ไม่ต้องเป็นแบบนี้แล้ว Yes, overbold ไม่ต้องเลยหายทุกคนลองคิดดูนะมึงเชื่อกูAno ba? Pwede ba? Yeah, จะขอโทษมันจะตาปุ๊บกันซีรีส์ลาดมึงอย่าไปใจอ่อนให้ทุกคนกันนักบ้าแต่ Ano na? วันนี้นะพายุอ่ะเอาละครับพายุนู้นก็มาเลยพูดละสิละไงพายุนู้นจะเป็นการติดตามพายุนู้นโอ้ยตายกันแล้วมั้ยหนีไปแล้วSana all.
ริบูลเอ็กซ์วินเตอร์อะไรวะลาสตูมึงเล่าพี่ก็ฝั่งนู้นมันมีแต่ทีมเมียถ้าอยากบ้านแตกก็ตบมาสิจ้าคุณผู้ชายไอ้คนมีเมียไหนก็มีแต่วัดเนี่ยโอ้ my god ไอ้มินโอ้ my godOh my god, oh my gosh. มีพี่ไปเป็นแฟนน้องผมตอนนั้นผมก็ถามน้องเองสิโอ้ยเฮ้ยเฮ้ยว่าคุณใจเย็นก่อนนี่มึงก็รู้หว่าไอ้แมนไอ้ลำไอ้ลำดินี่วิ่งผมก็ให้กูบอกมันอ่ะมึงจะบอกว่ากูให้บอกมึงแหละไอ้บอสมึงรู้หรอไอ้ไอ้บอสI love you, sunflower. I love sunflower. Sana po, kailan po kayo pinapangarap sa buhay. Grabe yan, mga ina man. Parang hindi naman sobrang init niyan. Hey, kung hindi ka man yan, ha? Kung may kundi nila ko eh.Ito kasi napakataas ng pride eh. Pumunta to si Pidem eh. Alam mo, sobrang taas ng pride mo, okay? Ay, salamat lang. Eh, Abidi! Pwede ko lang may seafood at tuk mo na uwi. Dijay. Dijay mo. Go, go. ต้องขอโทษด้วยนะครับพอดีเบรกเกอร์มันช็อตอ่ะช่างจะเข้ามาซ่อมได้ตรงนี้อ่ะครับเฮ้ยอวานิสวานัสTalaga nila เป็นไรครับพวกเราอยู่คุยได้Ito, antas na pride, antas na pride! Sabi ko yung... Suyuin mo na, suyuin mo na. Yan, ego. Yung mga ego talaga niya, nako. Mga ano talaga yan eh. May lila sa klo ulit ako, kat. May pagbati na sila. Kuha ko ahan talaga yung mabang ngay. I will give you one third. One third.Napakaselfish talaga! Mungja, may aw! May aw! May aw! Muna naman Alex eh! Ay, Pidim! Ano ba, Pidim? Dudu si! ก็เพราะว่าเป็นคนอย่างนี้ไงเป็นคนอย่างนี้แหละแพ้ไม่ได้เลยชนะตลอดต้องชนะเท่านั้นตั้งแต่เรื่องนี้ตั้งช่องยูทูบไปกันแล้วยูทูบชาแนลช่องยูทูบจะตั้งชื่อช่องยูทูบด้วยกันทีแรกอะตกลงกันแล้วว่าชื่อกินดิมแต่พี่ดิมอะไม่ยอมอยากจะเอาชื่อตัวเองขึ้นก่อนจะเอาชื่อดิมกีนี่ที่ผมบอกให้ลังซิมพลิงบางไงลังเพราะพี่จะเอาชื่อนำหน้าแค่นี้นะไปด้วยกันปะไปนำชื่อไปเข้าเลยเข้าเลยเข้าเลยมึงแง่งตามใจเลยขอฟังไม่ได้เนี่ยตั้มบินิสบากุดกันนุ่นเย็นนะเย็นนะมาคุยปังบัตรีกันนะกาเซต้องหาแฟนน้องกันยังไงนะจะคบกันตอนไหนวะก็คบกันตอนเป็นลีดแต่ว่าชอบแบบชอบมึงงานเลยสรุปจริงจังกับน้องผมหรือว่าจะตะโกนตีหัวนั่นจริงจังแค่ไม่จริงจังตาป้องว่าผมพูดแบบนี้ทั้งหมดทั้งกันดีผมจะมาโอเคอัมบะเอ็ดอัมบะเอ็ดอัมบะเอ็ดของมันจากพี่มาไงอัมบมปะเนี่ยพี่ไปอัมมึงทำไมวะเอ้าพี่อัมบมปล่อยจะตายเอาการอยู่ใกล้วันดีกะวันดีกะวันดีกะพี่ละว่าตรงนี้มันน้องมีเยอะแม่มิตาแต่ตรงเนี้ยแล้วแฟนเลยพี่มีอะไรใครแล้วเนี่ยชนะละฮะชนะละฮะทำไมวะชนะละฮะขนาดเนี้ยพึ่งรู้เหรอว่าผมน่ารักฮะกูสบอมส์แกไหมชุดนี้เลยพี่เรียนหาปัดจริงเหรอเนี่ยพอได้แค่นี้นะไหนไหนไหนดูหน้าดิโอ้ยก็ตาอยู่นะเนี่ยคิ้วเข้มเนี่ยรู้เลยว่าใคร I can take your student เอาคืนมาเลยเออให้ที่อยู่
ไปแล้ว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 ถ้าเครียดเรื่องเรียนเนี่ยบอกบอสได้นะบอสเนี้ยบอสก็เป็นเด็กเรียนนะไม่ตายวะเนี่ยก็สวยไม่ผิดหรือเปล่าคิดปีนี้ไอ้ก็ง่ายยนWhy didn't you understand? Hey, bang shot. Cute XX. Ano ko XD? Ay, naman si otong niya. Ang cute ni ganing ganun. Ni ganon si ganon. She's cute. เวลามีคนเจ็บอะไรใช่ป่ะหมอชอบพันแผลเหรออันนั้นว่าอันสโลว์อันสโลว์อ่ะอันสโลว์อ่ะไอ้ไอ้บอยมันชอบแผลอ่ะครับไอ้บอยมันชอบแผลไม่ได้ยินไอ้บอยมันชอบแผลอ่ะโอ้ตัวfeeling ko makikita niya si si Top Top. Parang yung LDR pa rin sila. มีคู่แฮปปี้กันหมดนี่แค่ผมคนเดียวเนี่ยใครเลยกับผู้ชายคนหนึ่งที่คิ้วโอ้ my god มีหนวดเยอะๆหน้าอื่นๆฮัลโหลอะไรนะพี่ไทยอังกฤษต้อง relationship นี่ล่ะอืมก็ไม่ได้มาได้เนี่ยวินมาดิแต่ก็อยู่แค่คืนเดียวนะนี่ต้องกลับละคืนเดียวเองเหรอไม่เป็นไรแค่คืนเดียวก็คุ้มแล้วอะไรคุ้มวะก็ฮะตอนกูไม่อยู่เนี่ยทำไมวันนี้มาสุดกูจะบอกว่ากูเข้าใจนะไม่ว่ารักทางการมันยากอะไรมันต้องอาศัยความโซบรามาชินเดอร์เรลชั่นชิพจับไปแล้วพี่ท้ายผมคิดถึงพี่นะฉันรักคุณแค่อือได้นะเนื้ออือตอบมาได้ไงแค่อืออ่ะผมมันคิดถึงพี่เราอยู่กันก็ตั้งใจกว่าจะเจอกันครั้งหนึ่งพี่บอกYou see my redness? Ma, alam mo, natatalo na ng man type itong sarawat na yun eh, no? Ulitin natin. ผมคิดถึงพี่เราอยู่กันก็ตั้งใจกว่าจะเจอกันครั้งหนึ่งพี่บอกยังไงนะเรามีเวลาแค่วันเดียวใช่ไหมลบโอเคยังกูมาวานกับบาบาลังคันจานสับเบชบิชยานนะดีปาร์มักโมเทนโอเคไปไหนไปให้ตอนในยูทูบจานเลยนะสวัสดีครับแฟนๆช่องกินกรุบๆนะครับผมดิมกรีนครับผมอยากดิมกรีนคลิปนี้ผมก็เลยอยากที่จะและต่อจากนี้ช่องนี้ก็จะชื่อว่ากรีนดิมครับกันว่าซันชัยแอนด์เดซี่มาไงซันชัยแอนด์เดซี่นิดกรีนยังไม่ชื่อพี่นำหน้าหรอไอ้ยันนั่นก็คงบ้าบ้านะสิกรีนไม่มึงน่ารักอย่างนี้วะในข้อหอมแก้มเลยดิ
ช่แกไม่ได้กลิ่นก้อนเลยไม่เป็นไรไม่ต้องรู้มึงอ๋อเดี๋ยวมันจะออกมาอายเท้านี่ก่อนใครก่อนแล้วสปอตติ้งกันสักคนครับกินเต็มเลยกินด้วยกันกันดิกินตรงนี้ก่อนกินนี่ก่อนกินตรงนี้ก่อนเฮ้ยมึงก็คุยกับเพื่อนหน่อยดิบอสอยู่นะบอสบอสเป็นไรคุยกับเพื่อนกูหน่อยเป็นไรอย่าเมามากล่ะอันนี้มึงมึงเขินเหรอกูร้อนร้อนเออกูร้อนลงทะเลใช่ไหมแน่ใจอยากเล่นน้ำพี่โดกบอลนะคุณไอซ์ฮะนี่เป็นไรเปล่าเดี๋ยวกูไปเติมน้ำแข็งก่อนนะน้ำแข็งใกล้ๆหมดแล้วเนี่ย some abuse เฮ้ยเฮ้ยพุ่งมาได้ไงเนี่ยเป็นไงล่ะพวกกูก็จะมาเมาหรือยังอยู่จะได้เรื่องไหมเนี่ยเอางี้มึงไม่ต้องห่วงเลยมึงอ่ะพายวัดจะเดินเรื่องริมชายหาดแล้วที่เหลือพวกกูเนี่ยจะจัดการให้เฉียบว่ะพี่หนูจะน้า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 พี่หนูมึงเคยคิดป่าวะถ้าวันนั้นกูปฏิเสธมึงมึงจะทำไงกูก็ไม่ได้มั่นใจเลยแต่เวลาเราจะรักใครอ่ะมึงต้องมานั่งเผื่อใจป่าวเต็มที่กูก็แค่ไม่ร้องไห้เจ็บโชคดีที่ยังมีร้องไห้ด้วยเฮ้ยทำอย่างเนี้ยต้องพี่น้องเล็กมันก็ยังยังดีจริงอยู่แล้วก็ผ่านอะไรไปเยอะเหมือนกันนะไอ้วันตั้งแล้วอันนั้นบอลมาแล้ว
ูดูบอลนะอนุบาลแต่นี่มันวันเนี่ยไงวันเลี้ยงเดือนไงเนี่ยบอลจะเสร็จแล้วกูดูนึงนะอนุบาลนะคะไอ้นี่ป้าพีป้าพีป้าพีไม่ใช่ทุกคนที่จะจำวันครบรอบได้มึงจำไว้เลยนะไรทอร์ชีนี่นึงเจอมาที่สักขับอ่ะเคยก็มึงเคยสัญญากับมันไว้ว่าถ้ามีอะไรเนี่ยจะพูดกันตรงๆใช่ไหมปั๊บเสียงหนูจีจีไอ้ทายช่วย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 พี่ตะวันลับอะไรนอนอะไรมาเนี่ยเป็นเยอะนะไม่รู้สารวัตรสารวัตรกำลังระวังกันอยู่วะสบายมึงนะโอ้ my god คนอย่างมึงมีพี่ดอกกูก็ดูออกตลอดอยากรู้กูไม่ได้สะดุดล้มกูเมาแล้วกูก็ล้มแล้วที่กูเมาอ่ะนะก็ของมึงลืมวันครบรอบเราแล้วที่กูชวนไปเดินเล่นอยากจะเล่นกีตาร์ให้มึงอ่ะนุ่มนุ่มมึงจำได้จริงเหรอที่มึงสงสัยกูเหรอมึงแฟนคนแรกกูนะเว้ยกูจะเตรียมมาครบรอบได้ไงนึกคิดว่าอะไรทายมันจะนำวันยันไปดูคอนเสิร์ตกับผมได้ไหมครับโอ้ใช่โอ้สวีคุณทายนะครับเชิญด้านนี้เลยครับผมเชิญครับอะไรของเนี่ยสวัสดีครับคุณทายนี่ครับเชิญนั่งครับคุณทายครับสวัสดีครับกลัวไม่ใช่สารวัตรแบกเอฟเฟอร์ตบ้าเป็ดเงินนนหนึ่งปีที่ไอ้ตัววุ่นวายเข้ามาโคจรอยู่ในชีวิตโดยที่มันก็ไม่รู้เลยว่ามันได้เข้ามาโคจรอยู่ในจักรวาลของผมตั้งนานแล้วทุกคนลังน้ำมันนั่งกันยังang ganda ni Tain. Grabe ang ganda ni Tain. Haba ng buhok mo. Paano nila nagagawa yun ang hindi nahuhulog sa isa't isa? Now tell me please. I'm so single.
ไหนเฮ้ยหอมมาอะไรอ่ะอะไรจ้าอะไรหยอพี่น้องสตรีอยากแก่ไปด้วยกันกันตะคุยสักคอนเสิร์ตกันตะคุยสักวีนายไอ้หนิวตะโพสหนิวตะโพสไอ้วัดคืนนั้นมึงกินสะพายกูไปก่อนงั้นโอ้ my god ตุยงคันตะเนี่ยตัดเพลงละปีก่อนตุยงโควิดนี่ดิครั้งนี้ชื่ออะไรเพลงชื่อสารวัตรโอ้โหอะไรฟังนี่ไปต่างที่บอกว่าอะไรที่ที่บอกว่าเป็นที่ได้เจอแค่ครั้งหนึ่งบางครั้งยังที่ยังหาเหตุผลไม่ได้เลยต้องเจอเพียงแค่เธอแม้แล้วตลาดสักกี่ครั้งมั่นใจนะว่าคุณเป็นคนโง่เสียและรู้เลยที่ฉันรอพวกคุณได้ยินกับอะไรคนที่มาจากในฝันกลายเป็นเธอที่เหมือนเธอแค่นั้นพอคนที่ยืนข้างข้างฉันและพร้อมเดินด้วยกันต่อที่ฉันต้องไป Must be you มองกูขนาดนี้มาจูบไปลงMay pagpunas na tila sa kape. Ba't ka na wala yan? คนบางคนได้เจอแค่ครั้งหนึ่งคำบางคำก็ทำให้หัวใจคำนั้นบอกว่าเขาใช่ยังที่ยังหาเหตุผลไม่ได้เลยคนบางคนท้าทายเหรอมองกูขนาดนี้กูเป็นจุกเป็นร้องเพียงแค่เธอแค่นั้นเลยที่ฉันต้องการหยุดตรงนี้ถอยย้อนWhat?
สารวัตรมีแฟนแล้วชื่อถ่ายอย่าแชร์ด้วยกันอุลิตินาดูอุลิตินาครับนายAndito naman po tayo sa point na hindi na naman po natin alam kung ano sabihin natin. Grabe yung kay Sinsi! Sunggap, ma'am! Ganun na ganun! I just want to say that this series will always be in my heart. I will never forget how this series changed me. This series helped me a lot. Whenever I experience sadness, thank you Sarawatine, Mantay, Pukong, and Timil. Oh my God, hindi ko sila maisa-isa. Grabe, I am so speechless right now. All I want to say is this is the best series I've ever watched in my whole life. Ayun, thank you sa lahat ng crew, staff na nagtulong-tulong para mabuo tong series na to. Sa dalawang naging director ng series na to. Thank you so much. Thank you for making our quarantine so memorable and so happy. I am very happy that I got to know all of the cast and especially I got to know Brightwing. I will never forget this series, guys. Hindi ako magsasawang panoorin at panoorin tong series na to. At dahil dito sa series na to, it changed me. It changed my whole life. I become more happier and dami ko natutunan na lesson sa series na to. No words can express how happy and thankful I am. Thank you guys for making us happy and thank you guys for making us feel love. Thank you guys for watching my vlog. I hope na nagustuhan niyo tong vlog na to. Please like, comment, share, and subscribe to my YouTube channel. Please click the notification down below so you can notify whenever I post a video. Thank you guys for watching my vlog. I love you all. Sarawatay forever.